台語字真趣味，鄉親啊，喙鬚，台語按呢寫，喙鬚；華語的鬍鬚，台語講喙鬚。蹛隔壁阿伯姓陳，伊的特色就是喙鬚糊糊，所以大家攏叫伊胡鬚陳的。講男性喙鬚的造型，會當來提升著面部的對比度佮立體感。你的囡仔攏出頭啊，而且大家攏遐才情，遐𠢕趁錢，你挺好翹跤練喙鬚囉。有一條台語歌，歌名就叫做《翹跤練喙鬚》。歌詞講：若無朋友通互相研究，親像孤鳥揣無獸。啊，若有死忠的活貼的鬥跤手，你就套動閣翹跤練喙鬚。有一句俗語，講甲你捌，喙鬚好拍結；講甲你會，頭毛喙鬚白。一來是咧警惕人悟性太低，二來是咧講道理看起來若像真簡單，其實蘊含著濟濟的技巧佮學問。另外，也有一句俗語：食尾牙面悠悠，食頭牙練喙鬚。這是咧講食尾牙佮食頭牙無仝的意義。今仔日的台語字喙鬚實在真趣味。